អសូរជំរាបសួរបងប្អូនទាំងអស់គ្នាហើយសូមជូនពរឆ្នាំថ្មីដល់បងប្អូនទាំងអស់គ្នាក្នុងព្រះគុណព្រះអម្ចាស់ព្រះសុគីដែរបាទហើយអរគុណណាស់ខ្ញុំបានជួបជុំគ្នាសាជាថ្មីម្ដងទៀតហើយសូមសរសើរផងអរគុណផងពេលទឹកមុខញញញែមបងប្អូនទាំងអស់គ្នាបាទពីការលើកទឹកចិត្តដល់យើងទាំងអស់គ្នាដែលបានចូលរួមដែរហើយយើងអរគុណផងពីឱកាសដែលបានទីយើងអាចផលិតមេរៀនដើម្បីបំរើពូជជំនុំបងប្អូនហើយបងប្អូនដែលបានស្ដាប់នេះក៏បន្សល់ទុកដល់បងប្អូនជាច្រើនរយអ្នកទៀតដែលត្រូវស្ដាប់នៅពេលក្រោយដែលយើងអរគុណបងប្អូនណាអរគុណដល់ក្រុមទី2ដែលបានជួយអធិដ្ឋានឲ្យថ្នាក់រៀនយើងពីល្ងាចមិញហើយពីល្ងាចមិញបាទហើយសូមអរព្រមទាំងត្រៀមលក្ខណៈចូលអានព្រះបន្ទូលជួយផលិតមេរៀនទៅពេលយប់ដែរយប់នេះដែរលើកក្រោយគឺក្រុមទី3គឺអ្នកគ្រូដើមសរុនសូមលោកមេតាត្រៀមខ្លួនចូលបម្រើក្នុងកិច្ចការនេះដែលត្រូវធ្វើបាទមេរៀនយប់នេះជាមិនមែនជាទីពេញចិត្តរបស់មនុស្សគ្រប់គ្នាទេហើយដើម្បីចូលចិត្តមិនចូលគ្នាដែរមេរៀននេះជាការសម្ដែងព្រះបន្ទូលរបស់ព្រះជាម្ចាស់អ្នកស្ដាប់ឮហើយក៏រសាទុកក៏បានបោះបង់ចោលបោះចោលក៏បានដែរហើយមេរៀននេះផ្ដោតលើកិច្ចបូជាជំនឿរបស់អ្នកជឿចំពោះប្រទេសជាតិសម័យរបស់ខ្លួនហើយសូមបងប្អូនត្រៀមសៀវភៅបកការកត់ត្រាទុកចំណុចសំខាន់ៗរួចហើយចែករំលែកបន្ទាប់ពីយើងសិក្សាមេរៀននេះហើយសូមព្រះវិញ្ញាណសុខកំសលដីហាប់នៅក្នុងចិត្តយើងឲ្យយល់ការពិតស្ដីអំពីអ្នកជឿនិងរដ្ឋសម្ដែងនឹងព្រះបន្ទូលដូចតទៅនេះបាទហើយដូច្នេះសូមអធិដ្ឋានជាមួយខ្ញុំបាទដូចជាម្ចាស់ហើយសូមយើងព្រះបងសុខផងមានបន្ទូលមកកាន់កូនទាំងអស់គ្នាហើយនៅព្រះនាមព្រះម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនបាទមេរៀនយប់នេះចំណងជើងមានចំណងជើងថាអ្នកជឿហើយនឹងរដ្ឋហើយយើងយកគម្ពីរនេះពីគម្ពីររ៉ូមជំពូក13ខ1ដល់ខ14បាទពេលនេះឈានចូលមកដល់គម្ពីររ៉ូមជំពូក13ក្នុងវគ្គធំស្ថិតនៅក្នុងវគ្គជំនឿកម្រិតឧត្តមជំពូក3ចែងអំពីកិច្ចបូជាជំនឿរបស់អ្នកជឿចំពោះប្រទេសជាតិសម័យបាទពាក្យថាប្រទេសជាតិសម័យគឺប្រទេសជាតិរបស់ខ្លួនយើងហ្នឹងបាទប្រទេសជាតិនីមួយៗត្រួតត្រងដោយប្រព័ន្ធ2យ៉ាងធំធំទី1គឺត្រួតត្រងដោយប្រព័ន្ធរដ្ឋាភិបាលទី2ត្រួតត្រងដោយប្រព័ន្ធសេវាផ្សេងៗរបស់ពលរដ្ឋមានសេវាការពារជាតិសេវាអប់រំសេវាសេដ្ឋកិច្ចសេវាសង្គមសេវាកសិកម្មសេវាឧស្សាហកម្មនិងសេវាផ្សេងផ្សេងរាប់សិបមុខបញ្ញាទៀតដែលពលរដ្ឋលោកយល់ថាមានសារៈប្រយោជន៍ត្រួតត្រងការពារមុខមាតុភូមិរបស់លោកឲ្យបានគង់វង្សនិងបានរីកចម្រើនបាទអ្នកជឿជាប្រជាពលរដ្ឋរបស់ប្រទេសជាតិមួយក៏ត្រូវមានទូននីតិបូជាជំនឿរបស់ខ្លួនត្រួតត្រងប្រទេសជាតិលើសេវាទាំងប្រមាណដូចប្រជាពលរដ្ឋទូទៅដែរតាមពិតអ្នកជឿមានទូននីតិត្រួតត្រងប្រទេសជាតិលើសពីការទទួលខុសត្រូវរបស់ប្រជាពលរដ្ឋសាមញ្ញធម្មតាផងអ្នកជឿព្រះយេស៊ូវគ្រប់រូបមានសញ្ជាតិពីររបស់ខ្លួនសញ្ជាតិមួយគឺសញ្ជាតិឋានសួគ៌សញ្ជាតិមួយទៀតគឺសញ្ជាតិនគរសម័យដែលយើងកំពុងតែរស់នៅជាបណ្ដោះអាសន្នហ្នឹងបាទដោយសារអ្នកជឿមានសញ្ជាតិពីរអ្នកជឿគ្រប់រូបត្រូវមានការទទួលខុសត្រូវពីរប្រភេទដែរនៅចំពោះព្រះនេតរបស់ព្រះជាម្ចាស់សម្បងកត់ចំណាំថាយើងទទួលខុសត្រូវនេះនៅចំពោះព្រះនេតរបស់ព្រះជាម្ចាស់ការទទួលខុសត្រូវទី1គឺខាងព្រលឹងវិញ្ញាណទី2គឺខាងសច្ឈាមការទទួលខុសត្រូវទាំងពីរនេះផ្ដោតសំខាន់ទៅលើការត្រួតត្រងរដ្ឋាភិបាលនៅប្រទេសសម័យព្រមទាំងចូលរួមផ្ដល់សេវាបម្រើប្រជាពលរដ្ឋរស់នៅក្នុងប្រទេសជាតិជាមួយគ្នារៀងរាល់វិនាទីព្រះជាម្ចាស់ក្នុងកំពុងគ្រប់គ្រងប្រទេសនីមួយៗពីឋានសួគ៌មករួមទាំងប្រទេសសម័យដែលជឿស្នាក់នៅជាបណ្ដោះអាសន្នផងដែរដូច្នេះអ្នកជឿមានទូនីតិទទួលខ្ពស់ទទួលខុសត្រូវខ្ពស់ត្រួតត្រងប្រព័ន្ធទាំងពីរប្រភេទនេះតាល់នៅចំពោះព្រះនេតព្រះជាម្ចាស់ពលរដ្ឋសាមញ្ញធម្មតាគឺត្រូវការពារត្រួតត្រងប្រទេសជាតិនឹងខាងសាច់ឈាមមុខទេតែយើងត្រូវទទួលខុសត្រូវខាងព្រលឹងវិញ្ញាណមួយទៀតលើសពីគេបាទក្នុងមេរៀននេះយើងសិក្សាពីការទទួលខុសត្រូវរបស់អ្នកជឿចំពោះប្រព័ន្ធទាំងពីរនេះទាំងខាងព្រលឹងវិញ្ញាណទាំងខាងសាច់ឈាមពលគឺទី1ចំពោះរដ្ឋាភិបាលហើយទី2ចំពោះពលរដ្ឋក្នុងប្រទេសដែលកំពុងរស់នៅជាមួយនឹងយើងមនុស្សបងប្អូនសូមសិក្សាពីការទទួលខុសត្រូវរបស់អ្នកជឿចំពោះរដ្ឋាភិបាលសម័យបាទសូមគោរពអញ្ជើញលោកវ៉ាន់រ៉ាន់វណ្ណៈសូមជួយគម្ពីរអានគម្ពីររ៉ូមចំពោះ13ខ1ជូនបងប្អូនទាំងអស់គ្នាបាទសូមគោរពអញ្ជើញបាទអរគុណព្រះអង្គព្រះគម្ពីររ៉ូមចំពោះ13ខ1ជួយឲ្យគ្រប់មនុស្សចុះចូលនឹងរាជការត្បិតគ្មានអំណាចណាទេលើកតែមកពីព្រះគឺព្រះទ្រង់បានតាំងពួកលោកទាំងនោះឲ្យមានអំណាចអាមែនអរគុណបាទគ្មានអំណាចណាទេលើកតែមកពីព្រះគឺព្រះទ្រង់បានតាំងពួកលោកទាំងនោះឲ្យមានអំណាច
ដំបូងបង្អស់មនុស្សលោកគ្រប់រូបរួមទាំងសមាជិកស្ថាប័នកំពុងកាន់អំណាចគ្រប់គ្រងក្នុងប្រទេសត្រូវជ្រាបដល់ដូច្នេះថារដ្ឋាភិបាលគ្រប់ប្រព័ន្ធនានាការលទ្ធិនយោបាយសុទ្ធតែឧបដឹកឡើងពីព្រះជាម្ចាស់តែមួយអង្គគត់លើលោកនេះគ្មានអំណាចនយោបាយណាកើតមកក្រៅពីព្រះជាម្ចាស់ឡើយបន្តទៀតរដ្ឋាភិបាលទោះបីប្រកាន់យកប្រព័ន្ធនានាការលទ្ធិនយោបាយបែបណាមួយក៏ដោយស្ថាប័នរដ្ឋនេះព្រះជាម្ចាស់ទ្រង់ជាអ្នកតែងតាំងផ្ទាល់តើព្រះជាម្ចាស់ទ្រង់តែងតាំងរដ្ឋាភិបាលឲ្យមានបេសកកម្មបែបណាក្នុងនាមជាអ្នកកាន់ដាវគ្រប់គ្រងពលរដ្ឋក្នុងប្រទេសនីមួយៗដើម្បីឆ្លើយសំណួរនេះសូមពិនិត្យមើលអំពីសាវតាអង្គហេតុនាំឲ្យព្រះជាម្ចាស់ទ្រង់បង្កើតឲ្យមានរដ្ឋាភិបាលឡើងព្រះម្ចាស់ទ្រង់បង្កើតលោកតាដាំនៅលីយេវ៉ាជាមនុស្ស2អ្នកដំបូងជាណេក្រោយមកទៀតពេលមនុស្សកើតជាកូនគូនជាចៅបានច្រើនល្មមហើយនោះព្រះម្ចាស់ទ្រង់បង្កើតឲ្យមានរដ្ឋាភិបាលដំបូងរបស់នៅក្នុងគម្ពីរលោកុបាទហៅថាគម្ពីរកកើតលោកនោះហើយទ្រង់បង្កើតរដ្ឋាភិបាលដំបូងរបស់ក្រោមស្មារតីអីការពារយុត្តិធម៌ជូនពលរដ្ឋរងគ្រោះរស់នៅក្នុងដែនដីលោកកំពុងគ្រប់គ្រងគម្ពីរកកើតលោកបានសម្ដែងយ៉ាងដូចនេះថាលោកុបាទជំពូក9ខ6អ្នកណាដែលកំចាយឈាមរបស់មនុស្សនោះឈាមអ្នកនោះឯងនឹងត្រូវខ្ចាយដោយសារមនុស្សដែរបើព្រះទ្រង់បានបង្កើតមនុស្សឲ្យដូចជារូបអង្គទ្រង់បាទភាពយុត្តិធម៌ថាត្រង់ណាបងប្អូនថាត្រង់អ្នកជនណាយកជីវិតគេមានគេយកជីវិតវិញពាក្យថាយុត្តិធម៌មានន័យថាវិនិច្ឆ័យរឿងក្តីឲ្យស្មើភាពតាមហេតុការណ៍ពិតបាទរដ្ឋាភិបាលមានទូនាទីរកយុត្តិធម៌តាមហេតុការណ៍ពិតជូនពលរដ្ឋរងគ្រោះដូច្នេះរដ្ឋាភិបាលចាប់កំណត់មកតាមគណិតដើមរបស់ប្រជាជាតិត្រូវប្ររពភារកិច្ចក្រមស្មារតីការពារយុត្តិធម៌ក្នុងសង្គមមានវិស័យដូចជាជនណាម្នាក់យកជីវិតគេរដ្ឋាភិបាលត្រូវយកជីវិតជននោះមកសងដល់អ្នកស្លាប់វិញហើយពេលកម្មស្នូលរបស់រដ្ឋាភិបាលគឺមានភារៈការពារសិទ្ធិពលរដ្ឋរងគ្រោះប្រជាជាតិត្រូវបង្កើតមនុស្សលោកមកឲ្យមានសិទ្ធិគង់គួរជាងមានបណៈវត្ថុនានាដែលទ្រង់បង្កើតលើលោកក្រោមលោកក្រៅលោកយើងនេះដើម្បីការពារសិទ្ធិរបស់មនុស្សព្រះអង្គបង្កប់ឲ្យបង្កើតឲ្យមានរដ្ឋាភិបាលមកហើយព្រះជាម្ចាស់ប្រទានឲ្យមានមនុស្សម្នាក់ឲ្យម្នាក់នោះមានសិទ្ធិមូលដ្ឋានគ្មាននរណាម្នាក់អាចរំលោភបំពានបុគ្គលណាបានជាដាច់ខាតដោយឡែកមនុស្សម្នាក់គ្មានសិទ្ធិយកជីវិតមនុស្សម្នាក់ទៀតដោយគ្មានទោសពៃបានទេបើជនណាហ៊ានប្រហារជីវិតជនណាម្នាក់ជីវិតនោះត្រូវរដ្ឋាភិបាលប្រហារវិញដោយស្មើភាពគ្នាហេតុការនេះពិតជាតម្លៃជីវិតមនុស្សដែលព្រះជាម្ចាស់ប្របានកំណត់ទុកឲ្យកើតមានឡើងរដ្ឋាភិបាលគ្រប់ប្រព័ន្ធនានានយោបាយត្រូវធានាបំពេញកាតព្វកិច្ចរក្សាគុណតម្លៃយុត្តិធម៌ដែលព្រះជាម្ចាស់ទ្រង់ប្រដិសទុកមកនេះដើម្បីរដ្ឋាភិបាលអាចបំពេញកាតព្វកិច្ចស្នូលនេះបានសាវកពលលោកទូនមានឲ្យអ្នកជឿព្រះម្ចាស់យេស៊ូវគ្រីស្ទត្រូវទ្រទ្រង់រដ្ឋាភិបាលដែលចុះចូលចំពោះច្បាប់គតិយុត្តដែលលោកបានតាក់តែងមកចូលឲ្យគ្រប់មនុស្សគ្រប់ទាំងមនុស្សចុះចូលនឹងរាជការស្ដីពីអ្នកជឿត្រូវចុះចូលកសាងប្រទេសជាតិមាតុភូមិសម័យហ្នឹងជនខ្លះយល់ថាគ្រីស្ទបរិស័ទត្រដកខ្លួនទៅពុតចេញពីការប្រឡូកក្នុងឆាកនយោបាយពីព្រោះជាការបម្រើជាតិស្មើនឹងការចូលរួមបម្រើអំពើបាបការប្រកាន់គណិតជ្រុលនយោបាយបែបនោះនាំមកនូវការមិនទទួលខុសត្រូវចំពោះប្រទេសជាតិខ្លួនឯងព្រមទាំងរស់នៅពឹងកម្លាំងញើសឈាមអ្នកដទៃក្នុងប្រទេសជាមួយគ្នាការចិញ្ចឹមចិត្តគណិតអាត្មានិយមបែបនេះជាការកែកលៃការពិតដ៏ពិសិដ្ឋដែលព្រះជាម្ចាស់ទ្រង់បង្កើតមនុស្សលោកឲ្យមនុស្សលើលោកនេះព្រមទាំងបង្កើតរដ្ឋាភិបាលមកផងអ្នកជឿណាចិញ្ចឹមចិត្តបែបនេះមិនគួររស់នៅទៅមុនផែនដីក្នុងនគរឡើយតកតូននឹងការចូលរួមកសាងប្រទេសជាតិការព្រះអម្ចាស់យេស៊ូវគ្រីស្ទទ្រង់គង់ប្រថាប់នៅផែនដីនោះឡើយទ្រង់បង្រៀនថាអ្នកជឿមានភារៈទទួលខុសត្រូវជ្រើសរើសរដ្ឋាភិបាលគ្រប់គ្រងប្រទេសរបស់ខ្លួនលោកជ្រើសរើសបានហើយអ្នកជឿត្រូវចុះចូលនឹងច្បាប់របស់រដ្ឋាភិបាលដែលខ្លួនបានជ្រើសរើសព្រះម្ចាស់ទ្រង់បង្រៀនប្រធានបទនេះតំណាលគ្នានឹងពួកសត្រូវរបស់ទ្រង់រោគលេសឆ្លើយដាក់ប្រយោគកំហុសដាក់ទ្រង់ថាទ្រង់មិនត្រួតត្រងច្បាប់រដ្ឋតំណាលនោះកើតឡើងនៅក្នុងគម្ពីរកូឡាជំពូក20ពិសេសពីខ20ដល់ខ26បាទគេយកលេសមួយមកសួរឌឺត្រង់ថាតើបើឲ្យយើងខ្ញុំបងពុនថ្វាយសេសារីទេព្រះប្រមម្ចាស់ទ្រង់ជាពីបាយកលរបស់គេបានជាទ្រង់បង្គាប់ថាចូលបង្ហាញកៈធំមួយមកឲ្យយើងខ្ញុំឲ្យខ្ញុំមើលតើរូបនេះជារបស់អ្នកណាគេតបថាជារបស់សេសាទ្រង់ក៏មានបន្ទូលទៅវិញគេថាបើដូច្នេះចូលថ្វាយរបស់សេសាទៅសេសាទៅហើយរបស់ព្រះទៅព្រះវិញ
ตรงจุดนี้พระมิจฉาปริสุตรงบอกเรียนโพสต์ตรงท่าเนื้อเชื้อมีนเพื่อตัวตัวเขาเตรียมตรงรถทาพิบาลได้ลูกบอชนาจูนพระมิจฉาสุคริตรงบังหัดเรียนโพสต์ตรงเอาเจตตรงรถทาพิบาลระบกนู้นตัวใบเชื้อมันเป็นจัดอย่างสรงก็ได้สมบสกัดลงไรนั่นท่าตัวใบยังมันเป็นจัดอย่างสรงก็ได้ก็ปานเพื่อระดับเนื้อเชื้อพระมิจฉาปริสุเตรียมตรงตรงรถทาพิบาลระบกนู้นธรรมดาเราขนมฉลองรถทาพิบาลลูกขมิ้นรถไฟบาลนามุ้ยละอ่อนช่องนี้สมบูรณ์ก่อนชนะไฟนั่งมนตรีบำรารถไฟบาลลูกจิมนุ่มมีบาปอุปโภคสมัยจินตุธรรมดาได้ลูกเมนตีวดาการอภิธานาตีลูกจะโกนปจีโพปจีเรียไอ้ลูกขมิ้นบาปลูกจะยืนต่อออกเนี่ยนั่งลูกมีจะน้อยคลางลูกมีจะน้อยซอยมนุลูกกรุบรูปสดมีอาการโดยลูกเบ็ดดักบองโอนประเทศตุบไบรถไฟบาลมันละอ่อนด้วยกันเด็ดยังจังปานจังสองกระได้เนื้อชื่อมีนคือระดับตัวคอเทลจีจำไหมตรงตรงรถไฟบาลสมัยสดายอภิรบีบเนี่ยชื่อตรงตัวตรงตรงรถไฟบาลแบบนั้นสำหรับพอลูกตูนมีนคุณคงวิลไว้ขึ้นไหมจะเสียจมเน็ตบ่รูปบ่ลูกมือรูปอย่างนี้เนี่ยท่าเกี่ยมแซกพี่เราลูกพี่ลูกทุกเดทีมาเทกสมกรุบเจอเนี่ยของนิ้งช่วยอ่านกับพี่ทีมาเทกใส่ทีมุ่งจะปุ่มปีคอมวยดอกคอใบอภิตำนาแต่รีบอสัตตรงตรงตรงรถไฟบาลสมเชิญครับจ้ะน้องสมอ่านมากับพี่ทีมาเทกใส่ทีมุ่ยปีมวยออกใบโดยฉะนั้นขยมตูเมียนสักในนี้เพียงมันลำบงท่าโจลปูปีอ่อแปลกุนปีตูลสงปีอัติธานหนังปีตูลองบ่ออ้ายมนุษย์แตงออกคือเอาไอ้สัตว์ให้นางเอาปุ่นในเมินแตงปนมันพองตามไปเอายื่นรอกนี้บ้านเนื้อสกสารให้สระกุศลกลุ่มด้อยกาเกาคลาดให้ด้อยหนึ่งถึงกรุบจมปูบัดยังนี้เติบบานหล่อให้กว่าเปรียหาติเราเปรียดอจีเปรียอมจะสงครูในยืนอเมนขอบคุณบาบาถ้าพี่เอาพระองค์เสวยพระลูกดาตื่นเสวยพระลูกถ้าเอารู้เนื้อโดยสกุศลกลุ่มด้อยกอดคลาดให้ด้อยหนึ่งถึงบาการทุ่มพอดบนเชื่อจิปุรธาภิบาลสมัยคือตรงรถาภิบาลอดิษฐานเลิกชั่วโลกควายพระจิมจักรจับตังปีบากซัดจับตามมนตรีจนผู้มนตรีเนี่ยกระดาลมนตรีเนี่ยกรองรหูดอกบัวรถสมัยธรรมดารู้นึกครบสตอกขณะนับนนกโกตมูลนึงเนี่ยเชื่อมีตัวในตีตรงรถาภิบาลด้อยอดิษฐานเรียบรถตูลติรถตูลเรื่องโตเรื่องทมปีตำนารถาภิบาลควายพระจิมจักรจะบัดตรงจินเนี่ยบังการโลกอมีประกาศโลกอมีสถาบันนี้มากสำหรับพลุประกันจุดเหนือมีอะไรแบบนี้ปีพลุเชื่อประกาศประชิมจะตรงครบโครงรีตอลหรือรัฐบาลเนียนเนียกน้องโลกแต่มูลประชิมจะตรงปัจจุครบโครงหรือรีจะบอกมนุษย์โลกแม่นประตูสุนัยฉบับที่อาจพิจารณานิทาปีโลกตำรวจกลางถูกมรอยใบข้อดอกผลบุญประเยโฮวาตรงบันตังบาลังตรงเดินเรือทานสู้ไฮรีตรงก็ครบครองเรือไว้ถึงอ้อเราบอกคนเคยเปลี่ยนนิทารีตรงครบครองเรือไว้ถึงอ้อรวมทั้งรัฐบาลเนียนเนียเรือลูกครบนกโกผ่องได้ดังนี้ดังนี้ชุบปีข้อมาเพย์มุ้ยคือตรงได้บอมพลาบอมปลายเปลือกกำนัดหนึ่งระดับก้าวหายไปติดตรงดอกสลายเจ๋งหายตังสลายล่างสมุนไพรนั่งสลายนาได้ความมันจะตรงมันสอบประเทศตรงดอกเจ๋งหลักนาได้ปรองสอบประเทศตรงต่างหลังเวงบัดนี้จึงเรื่องมวยได้ประจิมจักรตรงแต่ต่างตัวเราสดายกันเนี่ยนอมได้บอกประเทศนี้มวยนี้ด้วยบัดเยริเมียชุบุกมาเผยบุญเปิลขอพรำอันบ้านบังกายแผ่นใดหนึ่งมนุษย์ให้ซัดได้เนื้อหรือใดเต็มประมาณได้สาธิตดับทุ่มได้เลือกสำหรับระบบอันก็ประกอบด้านหนาได้อันเกิดเคยทักคู่สมชามได้บอกเดือดคอจงกรอยทำไมก็ประกอบด้านหนาได้อันเกิดเคยทักคู่จำนายกปีดานี้จะผูกบุญขอดอกประเพลสุกรบเจนจะเนียงจุยอ่านขอนิมติบาสมเจจากขยมอ่านในดานี้จะผูกบุญขอดอกประเพลตุกนี่คือจีปุปินตรวดเมื่อได้กันไอหายสักใดนี่ก็ตามบังความในปุบริษัทประยายเอามนุได้ในรูปปันดังทาเปรียดดอกพวกบอมพอดตรงกรุบกรองเลเรียกระบอมมนุก็ประกอบดอกเนี่ยนาตามประหารติพรมเตียงบ้านจินเตียงมนุษย์สันธานติดเท่าบมพดลังเอากรุบกรงพองขอบคุณพ่อขอบคุณก็จะนำน้องพรมไปมวยท้าดำใบมนุษย์รู้ดันรู้บ้านดังทำไมประหารดอกบัวบมพดตรงกรุบกรงเลยรีเอวมนุษย์ก็บางคนเคยต่อได้
นี่คือการเมื่อเดือนพฤศจิกายนตรุษกรุงอาจจะไม่ฟังกรุงกรุงดาวิบนะฟังปกุลได้หนักหนากับบานได้กรมแต่งตั้งมนุษย์สันธานเกียรติเท่าของพจน์นั้นไอ้ลางกรงรีพองวังปุ่นลงจูรถทำบาจุงกาพฤศจิกายนทั่วคลุกลิกใบแดดกบินได้มาช่วยของจองเธอจังใช่ไหมหรือพองเนี่ยจะยังมีแต่โจโจบุญพองได้ไหมเนี่ยเอาคุณพองบัดพฤศจิกายนตรงกับภูมิซอยดิบตัวเลือรัฐาภิบาลกรุ๊ปปนในการอยู่ไปปีบาลังหรือบทลงทานสูไอดอลทานสูดอกพวงพอดกรีบอสัตว์หรือโจโจจบูรัฐบาลหรือบประชิมชะและตรงกับปุ้งแต่กรุงหรือทานสูกรุ๊ปกรุงรัฐาภิบาลเลือโลกนี้พอตามบัญชีอัตกรีบอสัตว์โจโจกรองอำนาจรัฐบาลหรือบประชิมชะหรือทานสูตราสไดเคยขนมสกังแบบพีบโจโจจุดตรงจุดมาเกติยุทธหรือบรัฐาภิบาลได้เมียนเราเลือกแผ่นใดนี้โดยเฉพาะบ้านชิสุกพลลูกบรรทอบังเรียนวิตามนาอนิติธาสุนกรุขมุยเสหาหนึ่งกระเจสอานารมณ์ชุบดับใบขอปีสุนเจริญบ้านบ้านละครูขอบคุณร่มชุบดับใบขอปีบ้านชีเนนาได้ตั้งครูนต่อหนึ่งอำนาจนุก็ต่อตัวตึงหนึ่งปัญญาในประเดี๋ยวหายอ่อนเนี่ยได้ต่อตัวตึงนุหนึ่งเตยโตเชียมันขานอกุลขมวยบาทบอดี้สนายทาบาปุรณามเนี่ยงึบบาบอตัวหนึ่งอำนาจบรทาภิบาลจุนุสมาหนึ่งบาบอประชังอำนาจประชิมจ้าจุนุเติร์ตตัวตัวปีอย่างมุกมายางคือตัวตัวตัวปิรทาภิบาลมายางที่เติร์ตตัวตัวปีกระเวนในระบบประชิมจ้าพ้องเนี่ยนาตามครูนตัวหนึ่งอำนาจนุกตัวหนึ่งปัญญาในประได้จุนุนี้มีรทาภิบาลคล้ายโยมกายกลายดำไปบ่มบินอำนาจระบบครูนด้วยใช่มุ่งหนึ่งศึกษาพิธีนบทดีมาต่อในที่ชุมชนเป็นเจ้าชุมนุยดีอบันชุบบ้านลบดำใบกุมเอาไอ้มีเนี่ยยกตัวปลาข้อเนี่ยน้าตามครูนึงอำนาจดูอำนาจนึกคือน้าคือรัฐาภิบาลคือตัวหนึ่งพยัญชนะในประเทศได้การเป็นนี้สมกุมเอาในน้าเฮียนยกรูปมนต์กันนึกแต่สร้างหมกโลกสมังไทยเจ้ประเทศประกาศรัฐาภิบาลรัฐาภิบาลกรุบกรองโปรดประปรดบาบอตัวรถบาสรถทับิบาสมาหนึ่งบาบอตัวชิมุยเปรียบาดูชนะรถทับิบาสคือจีเปรียให้เปรียคือรถทับิบาสโอ้ก็มอยนูนาฮินโยกบอตบอตนี่บอบอสลายตามกันเด็ดตำหนึ่งเจ็ดแบบนี้เออสองบองโอนเปรียจีมิจฉาเหมือนแมนที่รถทับิบาสดีรถทับิบาสก็เหมือนแมนที่เปรียจีมิจฉาได้จำมาพวกอะไรเนอะเปรียจีมิจฉาเหมือนแมนรถทับิบาสหารถทับิบาสก็เหมือนแมนที่เปรียได้จำเอาบักกลายหนึ่งมาพูดบัดเราประตูตรองนี้สำหรับในตรองระเบียบนี้ไอ้ส่งกายกงกุโยกกมกายกะไลตามเจ็ดมูเฮาระบบกลูนออยซ้อมากกูกาใจอยู่ขนมเปรียบประตูข้างเลือกใจตุกโมสำหรับปวดตูเตาขนมโกยมาอนวัดเจ้าสดายอยู่ขนมชีวิตเพียบรูเนอร์ประจำไงพอถ้าปวดพิจารณาขนมปุ่นในมือดีมวยมันมาดังปีกาเปิดในเปรียบประตูนี้เต้ในดังฉบับกีดนาบอมปนคือเนื้อจืดหายหนังเราโยกบทประพฤติยังอนุวัตตาพร้อมโดยเช่นมีสมรู้สู้เลือกทางตั้งครีบริษัทอาจจะรวมจรณาบาบอหรือจรณาปะหรือวัดตุ่มและรัฐาไปบาบานได้ริตีขนมจะนอนครีบริษัทมีการยุ่งเดิมข้อข้อเหนียปีสมรู้นี่เนี่ยปลายกับปีคลาคากลัวแต่โจรวมเนี่ยคลาติดทาเตมันกลัวโจรวมเตยังไม่เข้มส่งเป็นเจงมาเตะตัวครูนมาเตะให้มาเตะนี่มันเป็นจิตรำเราถึงสรองเตบัจองจราจรก็จราจรก็บัจองตัวยกก็ตัวยกจ้ะกรีบอสัตว์เราตรงตรงรถทาวิบาลได้ประกันขจบกูการรงยุติทอจูนปรรงครูโดยบัตรบุญนองดาวรบเปรตจิมจังตัวประกันรถทาวาลบงครองเปรียกปีลูกบัตรจุกบุญมาเตะขยมตัวโยลคืนตากรีบอสัตว์มันเราโจรมจรนานามวยปนปองรมล้มรถทาวิบาลจะได้ขาดบัตรรถทาวิบาลลูกประพฤติข้อกูดาวดาวรบเปรตจิมจังเปรตจิมจังตรงเจ๊จัดใจโดยพระองค์ตรงต่อหายยืนกบไปลูกหลอนเรื่องการเงินระบบพระองค์ขังกรีบอสัตว์เราอธิษฐานจูลูกพ้องให้เราเห็นประพฤติกิจบูชีจุ่มเนื้อเป็นใจมติริคุณสถาปนาพระไอ้เรื่องคุณทำลายทำนังละอ้อโดยสนานเจ็ดสลันสมอตรองหนึ่งกรุบดอลลูกพ้องพิมพ์วิลบุตรท้าทำนังละอ้อระบบพระจิมจ่าฮิซูนุมีนเจสนากรุกรันละมุมดำไปน้อมกระไดสังครูจิบูจิจิจิมนุโลกได้บานลือเปรียบเป็นตัวระบบประจิมจ่าไอพลาแปรมนุษย์โลกรูปรูปบ้านไอการพลาแปรนี่การพลาแปรการล้างเราชีวิตรุนเจสได้มีเพียบคลายโนสมรุมจิมโนจิตตัวรุนขนมจำนำเนื้อเงือกทาบิบ้าขนมจำนำเนื้อเพื่อการสังคมหรือขนมจำนำปวดกรุบสุดเตะสุดตอกบรรณาได้มนตรีดิฉันขนมจูรทาบิบ้าลูกเต้ากาตำนังละอ้อระบบพระมจ่ายิสุคริ
ปิลกุนตำไลตำนังละอ้อจุดจีบขนมจัดมนตรีดิชกาตามหลบอ่านกุนตำไลตำนังละอ้อปฏิจิตเมียงกาปูพระปีอักรเตาละอ้อจียะถ่ายตุ้ยตัวเองบ้านเนี่ยตัวโยกตำนังละอ้อแต่ปลายจีพยอยต่อกลุ้นปฏิจิตเป็นเมียงกาปูพระเอาไว้ตามหลบอ่านกุนตำไลในตำนังละอ้อที่ตัวใบรถทาวิบาลมีนปีกอพิวิกอกาบานาคดีกาแก่ตำรวจบาลออภาษาแล้วเนื่อแต่มีนคดีสังคมเจนิกบางปูนคริบอสัตเตอร์มีนกำหนดผู้ดูประดานตัวตรงรถทาวิบาลอมีนพิบออภาษาแล้ววิ่งสวัสดิ์บอลลูกเดินแต่ประกันชมโฮอันนี้รีตูนมีนคริบอสัตครูครูกับทัวร์กาปีอย่างทีมวยคือเราบังคับบริเวณเปลือยประตูเรามีนตำลาพิบจูนโปรตูเตอร์ตั้งใจปฏิกาติปีตรตังสมารณ์ได้โจโจนุชบับปัญญาหนึ่งอนุปัญญาอย่างบามันระบบปฏิจิตบริยมได้สวัสดิ์ผลลูกมันมาตูมีอครีบอสัตว์กาเวซิงกล่าวอันปีกาอนุวัติกาตุปีบุกนิเตมันท่าสภีกาขนรถถัดบ้าเคลาะโจดอกระดากระดอยครีบอสัตว์มันเต้าโจรวมควบคุมจอนาปะดิวัตนามวยทั่วลางดับใบรุมลุมรถถัดไปบาลจิตได้ขาดปีกาครีบอสัตว์เต้าเพื่อคือเต้าบังหัดบังเรียนดำดังละอ้อปีพระอมจักรพระสุครีอัยบานตรมเต้าตามปุริติขนมเปรียบผมปีดำนังละอ้อจีจีสดาระบบพระอมจักรนอมจิตมนุษย์ตะตูลบางกระไดสครูลูกบานตะตูลกระไดสครูปีพระอมจักรอิสุเปิดประกอบดำนังจิตให้บุคคลมเนียมเนียมีจำนองจิตสลันจิบับสุจิระดอกประจิมจักรลูกปูรอดนอมให้สลันจิบับสุจิระดอกประจิมจักรให้ปูรอดอาจูรุ่มอมรักกลางีรถทับบาลดัดประกันกูการจิบับสุจิระพิธานสูตรอานุวัตดำใบพระสิวาจูนปูรอดหนึ่งดอลปฏิจิตรบอกลุ้นกล้องสมาร์ทเดย์สลังหนึ่งเกตบูจีจุ่มเนื้อดอกกระพงผู้ทวายจุ่มผู้เปรจิมิจ่าปอนนี้ปูรถบำรายรถทาพิบาลสมัยดอยสลังพร้อมบำรายเปรจิมิจ่าประกาศรถพิบาลดอยสลังโดยสลังโดยที่นี่ตามมิ้นตึกเจ็ดสลังผู้ในเมินสับมุมตรีลูกอาเป็นตัวนิติสโนลโดยประตูสมัยทางกล้องนี้สุกรบลูกสังจิบรันจุยอันขอบเรียบรมจุ่มผู้ดอกใบขอบใบดอกขอบบุญสุกรบเชิญบ่าบ้านขอบคุณครูขยมสมอันชูนในจุปุกดับใบเข้าใบเข้าบุญบัดปุ่นเนื้อเหมือนมันเชี่ยวเสกใดสัญญ์คลายดอกกาลอตีคือดอกกาอักระเวงตาเนี่ยจังรู้ปีเสกใดสัญญ์คลายจุปุ่นอมนายนุรุติบัดดูชนะโจประพฤติละอ้อโจนุโลกหนึ่งปูสาสาดอกเนี่ยเฮยบัดลูกเนี่ยจีเนี่ยบำร้ากับบอព្រះសម្រាប់សេចក្តីល្អដល់អ្នកប៉ុន្តែបើអ្នកប្រព្រឹត្តអាក្រក់នោះត្រូវខ្លាចវិញបាត់លោកមិនមែនស្ពាយដើរជាអត្តអំពើទេពីព្រោះជាអ្នកបម្រើរបស់ព្រះគឺជាអ្នកសម្រាប់សងសឹកដើម្បីនឹងនាំសេចក្តីក្រោធរបស់ព្រះមកលើអ្នកណាដែលប្រព្រឹត្តអាក្រក់បាទអរគុណលោកបាទគាត់នឹងចែកពីភារកិច្ចមួយចំនួនភារករដ្ឋាភិបាលត្រូវបំពេញតាមគណិតរបស់ព្រះជាម្ចាស់នៅពេលមន្ត្រីរាជការបម្រើរដ្ឋាភិបាលទុកដូចជាបម្រើព្រះជាម្ចាស់លោកអាចបំពេញភារកិច្ចជាភ្នាក់ងាររដ្ឋាភិបាលអនុវត្តច្បាប់យុត្តិធម៌ក្នុងការរក្សាសន្តិភាពសង្គមបរដ្ឋាភិបាលប្រទេសណាមួយខកខានមិនបានបំពេញភារកិច្ចដូចរៀបរាប់ខាងលើទេរាប់ថាជាការបរាជ័យរបស់រដ្ឋាភិបាលនោះហើយដើម្បីត្រួតត្រងរដ្ឋាភិបាលកុំឲ្យបរាជ័យគ្រីបោសាត់ចាំបាច់ប្រជុះចូលច្បាប់រដ្ឋមានច្បាប់ចរាចរណ៍មានច្បាប់បងពន្ធដារព្រមទាំងច្បាប់រដ្ឋប្បវេណីផ្សេងផ្សេងផងក្នុងនាមពលរដ្ឋម្នាក់របស់គ្រីបោសាត់ត្រូវគោរពអ្នកងារពង្រឹងច្បាប់ភ្នាក់ងារទាហានដូចជាទាហានប៉ូលីសជាដើមពិតបាត់ដឹងច្បាស់ថាភ្នាក់ងារទាំងពីរហ្នឹងទាំងទាហានទាំងប៉ូលីសហ្នឹងខ្លះបានប្រព្រឹត្តអំពើពុករលួយពិតមែនក៏ដោយបាទសូមគោរពជឿនបងហិតសាទជួយអានពីរ៉ូមចំពុក13ខ5សូមជឿនគោរពជួយបងបងហិតសូមអានពុក13ខ5ដូច្នេះត្រូវឲ្យចុះចូលមិនមែនដោយព្រោះតែសេចក្តីក្រោតប៉ុណ្ណោះគឺដោយព្រោះបញ្ញាចិត្តផងអរគុណបងបាទអរគុណបងបាទគ្រីបោសាត់មិនត្រូវចោះចូលច្បាប់រដ្ឋវិស័យដោយសัตว์ដោយខ្លាចសัตว์ខ្លាប៉ុណ្ណោះនេះបងប្អូនអ្នកជឿត្រូវចោះចូលដោយមានមនសិការស្រឡាញ់មុមុតជ្រះខ្លាថែមទៀតផងសូមគ្រប់អញ្ជើញស្រីសៅចនាសូមអានកពុកពីរោមចពុក13ខ6បាទពីរោមចពុក13ខ6ដល់ហេតុនោះបានជាអ្នករាល់គ្នាត្រូវបងពុនដែរពីព្រោះលោកទាំងនោះជាភ្នាក់ងាររបស់ព្រះសម្រាប់ទ្រង់ត្រួតត្រាការទាំងនោះជានិច្ចបាទអរគុណបាទការបងពុនដែរជាភារៈចាំបាច់របស់ពលរដ្ឋគ្រីបោសាត់របស់បងពុនអ្វីមួយខ្លួនចាំបាច់របស់បងពុនជូនរាជការប្រាក់ទទួលពីពុនដែររាជការត្រូវយកទៅប្រើប្រាស់សម្រាប់បង្កើនសមត្ថភាពជូនពលរដ្ឋ
อามินลัตพิบอายก่อสร้างปฏิจิตบกลุ่นอามินประสิทธิพิบคางไอคอคางเรือไม่เคยมีปลาเปียเนื้อเงี้ยเปียเนื้อเงี้ยดึงในขนมพิซซ่าเล็กจีพิซซ่าดำเฮาท้าเลตูโกยปลาท้ามุนไตรสาธิรณะในขนมพิซซ่าศาสนาเปียเลตูโกยนั้นปลาสำหรับชีวิตในนังพิระกิจจะจมพุกระบบมุนไตรซ่องในขนมกุบีเฮเบอร์จมพุกมวยคอระบุนเปียแต่ดานี่เฮาท้าวิญญาณบอมราลมนตรีสาธารณรัฐบรทาภิบาลตรวจตุกตูนตีบำเพ็ญภารกิจและประชาชนตรงแต่งตั้งไอ้ลูกบำราปฏิจิตโดยรบยุติทอจุนโปรจุนโรงครุนกนงสังคมมนตรีสองตรวจบำเพ็ญตูนตีพลเสวาพลังวิญญาณจุนโปรตูเต๋อเป็นประกันนินเนกาเอาไว้มวยไล่มนตรีสาธารณรัฐบรทาภิบาลมันตรวจบำเพ็ญตูนตีจิสาเสวาศาสนาจิตได้ขาดไอ้มนตรีศาสนาก็มันเติมเป็นตัวนิติเสวาสระสาสำนักนอสังคมจำนวนรัฐบาลได้แต่ปีสถาบันมีตัวนิติข้อเนี้ยแต่บำราปิจิปรอดโดยเนี้ยรัฐบาลมีเพียงประกาศผลปนปนดาปีปิจิปเดียผลดาปีปรอดลงทางประกาศผลปนใจวีผลดานั่นก็มีตำราเพียบจิตีบพดปรอดรวมแตงเนื้อชื่อพร้อมจำใบกระบองผลจุนเนื้อเงี้ยผลดาระบบรัฐบาลโดยที่บัดปนปนดาเนี่ยระบายถ้าจิกลายคลั่งจริงเกยังนากระดอยนี่สมกรุบเชิญเนี่ยบองดีนะฮะเนียงหายช่วยอ่านรวมจุกดอกผมดอกใบคอเปิลมาสมเชิญตามเพียงปีรวมจุกดอกใบคอประมาณปีโดยฉะนั้นจูซองดอกโลกจึงนู่ตามดาเนี่ยจุ่มเปียช่อคือไอ้บองปนคลุนดอกโลกนาได้เติร์ดตัวบองปนโกยดอกโลกนาได้เติร์ดตัวคางปนโกยเราเมียนสิกได้กอกคลายจมพูโลกนาได้กูกอกคลายหายเตากรุบปฏิบัติดอนโลกนาได้กูกรุบได้เราคุณเรากอกคลายจมพูโลกนากูกอกคลายหายเตากรุบปฏิบัติดอนโลกนากูกอกคลายบันยีทางในบรรดาสมัยธรรมดาวิมนตรีคลาคลาบรรทายบาลมีและคณะสมบัติขมิ้นและคณะสมบัติเอาไว้กูกรุบซ้อกิริยาประพฤติบอลลูกคืนหายจองตาดากิจมุกเด้แต่ตัวใบยังนุกระดอยก็ครีบบอสัตมีนพิระกรุบมนตรีริชกาสาธิรณะดำเนินธุรกิจพุรอลอครีบบอสัตกรุบมนตรีสาธิรณะโดยจะบัดเนื้อชื่อมีนสจีทานสัวบังเปะได้ขณะทุกคำเปลืองวิญญาณปุ่งปุ่งเชียงโลกระดอยขังเหลือชีพิระกิจบุญจิกิจบุญจีจุ่มเนื้อระบบเนื้อชื่อจุ่มพุรธาภิบาลสมัยตนเต็มนั่งตรงตรงรธาภิบาลสมัยเนื้อชื่อนามีนพิระกิจตัวทูลเขาเตรียมมุจิกนุ่มจิพุรอดนักนุ่มประเทศพิรักเกย์นกคือเนื้อเชื้อเติร์กโจรมพดศิวาบำราพิจิปุรัตนกนกนกโกตังมูลและสมบูรณ์อภิเนื้อเชื้อให้นกปุรัตมาดองบุญนักบุญเดียงคือเนื้อเชื้อให้นกรอดมาจำพวกปุรัตตูเติร์กนกนกโกตังมูลสวัสดิ์พลตุนบินเนื้อเชื้ออธิบดีโบจีจิมเนื้อในบกรุนพดศิวาบำราลูกโดยขังคราวนี้สมกรุบเจริญของทงจูจุยอันตุบีรวมจุกดอกใบคอประใบสมเจริญบานบ่าแข่งบัตรทองบ่าสมอาประกำปีจมพุกรมจมพุกดับใบข้าวปรมใบบ่ากำอ้อยจมเปะเอาไว้ดอนเนี่ยนาเลยจมเปะบ้านแต่สกเรสระลังดอกเขียตะวิ่งตะมอกปนน้องตะบัดเนี่ยได้สระลังดอกเกยนุบ้านทัวสมรัยตามเกิดอยู่ในเฮ้ยขอบคุณบ่าวบ่าวคุณบ่าวเราจมเปะแต่สกเรสระลังดอกเขียตะวิ่งตะมอกปนน้องบ่าวพดแต่สระลังมีในทำไมจะใกล้สลังจะพูนภูมิพองระบองจมุยบาบันขจัยกบัดขจัยกบเท้าขจัยกบีขจัยจอบจับกับขจัยใดก็ปีเนี่ยจะค้างเราหยุดจูงเกวินเปลี่ยนพองบุกรอยบาดประหารแล้วพอปนนะการขจัยระบองประกระหับพอเกินมันเราตกตามใจงอปีใบชงไงเต้ก็มากิจจำมาจากกิมดอนสมตีโยตัวเวียนเราไปคู่หายไปยังเนี่ยจื้อพอปนนะเราสมัยสลังกันไรหนึ่งพองมุจิตบาบันเรือระบองเราจิตค้างจะซองเกวินพองอันเป็นเกี่ยวซองให้ก็มาเตี้ยสกุลคลายได้เลียบไปแล้วมาพ้นนะก็มาเตี้ยไปเกี่ยวอะไรจูนเด็กเกี่ยวไปเต้ามาเกี่ยวรวมเคยเจ๊สบายรวมเกี่ยวพ้องก็จำมาโดนมาจ้างบอกเคยนะโอ้เราดีที่ไอ้บุญนั้นบุญมาเกี่ยวมาพ้นยังกินเนื้อชื้อนะกาสลันมันรอบเธอสลันกาดิบเมื่อคนสลันโยมบูมหมดเนาะกาสลันเป็ดต้องสบายเคยนรูปเพียบสกามเพียบไอ้มาเปิดรอจุปุกีแต่ถ้าดำได้ดำไปดังท้าเนื้อชื้อเป็ดสลันเนื้อชิดค้างสมกรุบเจริญรันวนะจุยอันคือผูกดอกใบคอประมุนสมเจริญบ้างปาเปรกัมปีโรมจะผูกดอกใบคอประมุนปีพรุ่บบอดได้ทางกมอ้อยพัดไอซอกมอ้อยสำลับมนุษย์ไอซอกมอ้อยลวดไอซอกมอ้อยลบไอซอหายบะมีนปัญญาณาตีสนุกกรวมเขียนมอกขนมเปี๊ยะมวยมัดนี่ได้นี่ไอ้ได้ทางโจ
จูสระลันเนี่ยจิตค้างโดยครูนายบาทออกคนบาทมุจิตยังจะออกนี่จีเนี่ยเชื่อเนาะเราสลันเนี่ยจิตค้างออยสมาหนึ่งครูนายบาทสไลปิกเกตบูจูจิมเนื้อจิปูปูรัตนุโกตมูลเปรียบตุลปกอบตาอจิปดาวกายโยจิตดักอย่างคลั่งจิปูจุนอสโนลคือสลันเนี่ยจิตค้างออยสมาหนึ่งสลันครูนายยังไงคังเกตบูจูจิมเนื้อทวายพระเจ้าเจ้าเวงเปรียบตุลสุกัดมุ่นตะเลยเจ็ดแพร่กระไดเพียบสวอสมาตะลันประจิมจ่าให้ออกปีเจ็ดออกปีเปลืองออกปีกำลังกายเจ็ดพร้อมใจสู้ตรงมีบรรทุลขนมจุ่มน้องกระเวนในปีกรอบมาค้างดอกกรอบมาค้างขมิ้นกระเวนในนะทุ่มเชียงกระเวนในถึงปีนิเต้ปีลูกาจุกดอกกรอบเปิลสุดได้ท่าคอสามซับไอ้เราสลันดอกพระอมจ่าจิตเปลี่ยนในไอ้ออกออกปีเจ็ดออกออกปีเปลืองออกปีกำเนิดให้ออกปีกำลังไอ้นกหายจิตปัญญาตีมุ้ยสามสิบมุ้ยปัญญาตีปีก็ไปดูเนี่ยได้คือท่าเราสลันเนี่ยจิตค้างขลุ่นเอาโดยครูนัยมีนปัญญาดาติดทุ่มเชียงบอดตั้งปีนิเตบัดแล้วขนมเปรียกปีตั้งมูลมีนกระเวนในตั้งอ้อมาป้อนผมมวยร้อยหกสิบใบทอมกันน้องกปีสัญญาจ้ามีนผมมวยร้อยดับใบทอมกันน้องกปีสัญญาทำไมมีกระเวนในตั้งอ้อมาป้อนห้าสิบทอมกันจองกรองจิตกระเวนในผมใบร้อยกองบัดจุดพุกฤทธิ์บริษัทนาอุดอ่างตะการกระเวนในบานมอดจัดส่งผมเจ็ดเตียนอุดอ่างผมรกใบเดียวซอกโจสมได้เพียบสมตรองจิปูครูนไอโลบสู่เจ็ดครูนไอสกัดสกัดตาขนมจุนนุ่นกระเป็นในจุนนุ่นแบบป้อนผมมวยร้องสบายความมักันนั่งตาแบบไทยแบบไทยการมาละออประมาณบานประมาณได้แบบปฏิมันเจ็ดสมตรองจิปูครูนไอเมนจิปติชายสกัดสกัดตาเอ้ยมีนพลาวนาการกระเป็นในตัวอันดุดีกระเป็นในแตงแบบป้อนผมมวยร้องสบายตราบุรุษมตะปีกองมหากระเป็นในโดยประตูสมได้ท้าเราสลั่งพระอเมจ่าให้ออกปีเจ็ดออกปีเปลืองออกปีกระเน็ดออกปีกำลังไอตรงเตาสลายเนี่ยจิตค้างเอาโดยครูนไอ้ไอ้แล้วทำมาปอนผมมวยเราหกสิบใบกันมันบานเดี๋ยวจ่อจ่อตรำปีมหาคันมหาทอมคันเป็นตามมาทายแบบไทยกันบานกระรัตได้บอกผลสุปิจานาปฏิกรายมีนเปล่าอุดบานคลากระดับในข้างเลื้อใจทำไหมผมมอยพัดไอซ้อผมมอยสำหรับมนุษย์ไอซ้อผมมอยลุยไอซ้อผมมอยลูกไอซ้อหายบะมีนปัญญาณสิปัญญาณเตี้ยบังรุงเครียวปิดแต่มาบัดในไอ้กระทาบาปกิจกาขามสัจชีมสวัสดิ์พ่อลูกเป็นเจ้าปีเป็นกิจการทางสัตว์เชื้อของสมบทโลกเสด็จการผู้ชนมนักขัดกาลตีท่ากาลตีจุกพรำข้อดับผมบุญดอกคอเพย์ข้อดับผมบุญรีไอกิจการทางสัตว์เชื้อนับประกอบฉบับหายคือจะแสดงกับพัฒนาสมอนสมอลกรุ๊ปอาเปียทวายบังคมรูปเรียมโนคมสวัสดิ์คณีชลุปกายชนีนี้กำพันตัวใจคณีปะใบปะผู้คอเพย์มวยจะนายกับสำหรับผมบักซีพักจุลนังกาไวติดได้สักเดียมนึกแสดงตีนีพร้อมหายขยมปรับเนี่ยครัวคณิตตุกจิมุนโดยจะปรับรูดบ่อยทำไหมอ๋อเนี่ยได้ประพฤติโดยเช่นนุกมันบานกรงระโกเปรียจีมรดกลายสมพินึกปิจัยมือเคลียจงกรอยผมอ๋อได้ใจท่าอ๋อเนี่ยน่าได้ประพฤติโดยเช่นนุกนุกมันบานระโกกรงระโกเปรียตุกจิมรดกลายการประพฤติโดยเช่นนี้คือการประพฤติผมเปลี่ยนกระวินัยนามุ้ยน้องจะนำกระวินัยเตรียมอ๋อนุกจนน้าประพฤติข้อกระวินัยนามุ้ยมันบานลายทางสูตรดีจำให้หมดนะสมฤกษ์ยกระเวนในขาเลือมือพิจารณาจ่อชิมปุปุรัตนนโกตุมูลสวะพลลุหามปรามทำไมก็มอยเปิดมอยซอบารณาประพฤติกรรมเพียบนี้นักนกเป็นบานร้อนสิวาบำราปุรัตโดยเนื้อเตะจบเรื่องมาจากฮิซูวิงท้ายตรงสมได้ยานเล็กปีตำนาบาปเผ็ดสหายสมอนเนี่ยก็ปีมาท้ายชิมปุปรัมคอมาเพย์เปิลมาเพย์ใบคอมเพย์เปิลนักรอคณีบานลื้อสิกได้ในสมได้ปีดาวมาท้าก็มอยเปิดมอยซอแต่เกี่ยวปรับในรุ่งยุทธาส่งใบแต่เนี่ยนาเด็กร้อนแต่กะเลยคืนสันไรมีนต่ำเรกสำราบจองบานในชุมท้าบานปรับรถสักใดผมพัดหนึ่งเนียงนุกนกขนมจัดรูจะให้ตามประตูลบบเป็นองค์ใจยิสุสกามาเพียบเซ็ตสกมเพชรสหายสมอนังการเจงปีขนมจัดไอสกามาเพียบมิเตียซอดจับดาวปีกาเพชรสหายสมอนโลกทวายบุกคมรูประหะไว้มุ้ยสังกัดสังกัดนกขนมรุ่งจิมเราจัดครูนบริเวณเมตโอรกรุบรุ่งรุ่งเตียงเนี่ยจือพองปัจจุบันประพฤติกรรมแบบพิพัฒน์สหายสมน์จมูกปรดรูนขนมภูมิคุณภูมิพอระบองจมูกจีบันคานการนี้ดีเยแต่เรื่องบาปมามุกปนอจดตำรวจบาปมาปนผมมวยเราหกสปีมุกเดียดตาเนี่ยจื้อนะตาเนี่ยจื้อเพื่อข้อยาตะเทียดจมูกปรดในรูนเอาชุนนกโกระบอกลุ่นสวัสดิ์พระรูตูนมีเนี่ยจื้อบูจีระบอกลุ่นได้สลันปรดขนมนกโกตั้งมูลจบบากระเป็นในมวยกันมันบานพองตาเราสลันปรดขนมนกโกโดยบันไดการเนี่ยจื้อไอ้สลายปูรดนุโกตังมูดได้ไอ้ได้เจออดอ้านจะพูดเนี่ยตื่นตะโมกกลมข้อได้ยกได้ข้อจื้อยกจื้อไงซ้อกระนาปูรดนามันเนี่ยคือข้อจมูกล้วนต
ราเจ๊ยกเอาเราบอกกินมาเปะลงมือมืออันมาเปะตะคืนตะจุกเอื้อหรือมาซอยสมชายตอบจุ่มผู้ปวดเราอยากจะสลายมันก็ช่วยเจียตรัยมกจะโดยนี้หายได้หาทักเก็บบูชีจุ่มเนื้อเราบอกจุ่มผู้ปวดดูนกนองนกโกจุ่มมือขี้เราใช้บานเชียสวะป้อนลูกตูนเมียนบันทายเตี๋ยท้าสมมือซิมใส่หาจุ่มอ่างคอดอกบาดสมเจยมาไปแล้วครับรวมจุกุบดับใบขอดับสิกได้สลังมันได้เพื่ออัปประดอนเนี่ยเจ็ดคางลอยโดยฉะนั้นสิกได้สลังเชี่ยเกตสำหรับตามกระดิ่งในหอยเอาคนบัดการสลังอดเอาจุปุโปรดรู้นู้เจ็ดคางขนมพุงพองระบองจมุ้ยผู้อ่อยเนี่ยเชื่อกันกระดิ่งในบ้านละอ้อปิงขนาดหอยมวยเทียกาสลังเนี่ยเทียสาวจุ๊ดเจสการมาพิมเนี่ยเชื่อกับปุ้งแต่เป็นเจงคอลพลายเปรียบเป็นยินบอสต์จมูกเนี่ยเจ็ดคางระบองขลุ่นสมกรุบช่วยขมวยพวกอะไรอย่างจำร้านช่วยอ่านคอดับมวยหนึ่งคอดับปีสมใจมาบาทคุณครูเตร์ประพฤติดุชนะดาวดังเปไปเลียธาดอลเมาส์หนึ่งพญาปีเดชัยถบัดไอเลนิสติกได้สมครูบานหมกชิดไก่จีเชียงกาลยืนเติมหนึ่งเชือนุยุบจูนหายไงกับชิดเรียดุชนะยืนเตร์ดอกเจ้าอ่อแตงกาโรบบอสติกได้เงินเช้งหายแปะเครื่องสักระบบคนหนึ่งวิ่งขอบคุณพ่อมาดอลเมาส์พญาปีเดียหายบัดเอลวได้สังครุแนวจิตบังกายบัดเนื้อจือกรุบรู้เอ้ยมองพญาปีเดียใหญ่โยสราเปรียบบรรทุนลมุกรวยประกวดเจ็ดประกวดกระเนิดครูนปราณจังสงบูชีจุ่มเนื้อถวายพระมัจจาช่วยเจ้าช่วยโปรดนนโกจมูกขณีเจ้าเนื้อจือตะตัวกาครูบาลกรุบเละหายวิลินิจิเปลได้โยสในสังครุบอกครูเนื้อเติมสังครุดอกโปรดนนโกพ้องยุยบยูนหายไงก็จิตเรียวิลียุบเนี่ยเชื่อกรุบกรมปรังเตะตรงมวยรบจำนวนทัพไปกาปีบอลเตะบางกรบตันดอกกรมจำนวนขมายเจียงมาโรยชนามตาให้เจียงมาสัตว์ระบดมาให้ปากปึ้งจำนวนปีบอลเตะมาจนจำกรมจำนวนทวยเนี่ยเชื่อจนเชื่อขมายนั้นได้วงเวงเวิร์ลสลับนองนองตีรอทานยกงงเงิดในชนามปีบอลมาเผยใบขมงนี้กรมจำนวนขมายประรบคือปีที่คู่มาโรยชนามในกาบอกปลายเปรียกของปีเพียสาขมายในบองปูนปลายนั่นแหละสักเลยบูงสูงระบอกย่อมสมตู้ดับประจิมจ้าคือสมพระอมจัดตรงใบพเนยเนี่ยจืดจนจืดขมายรูนกรุบตีกันไล่ใบเป็นไรพเนยสำลังตะเกียร์นาคตตุกจัดประจิมจ้าจังสร้องตาตรงกดก้นสักเลยตรากาผู้ชนมชกปังจำนวยบอดติดมกใจวีอปทอมกรมชนมขนองสรกจีบต่อตะเกียร์ไงจิตอะไรหายเวลีพระอมจัดตรงยิงมาวิ่งกับปงฮีบเรียปิดตึกขังการหายเนี่ยจะเนี่ยเชื่อจุดขมายพระบัญชีสนาใดก่อสร้างกรมจินุ่มปิญญ์ชิมครูนไอ้ควายเสรีละอ้อจุ่มผู้ปรองสังครูในยืนประโยชน์โปรกสบอบุชายท่าอาเมนมวยมือพระพระบอบุโปรกที่อาเมนออกคุณองมวยที่อาเมนยุบโปรกควายตูเตอร์กับพระรูนเอากรองเตี๊ยสกอบมโนหนึ่งเตี๊ยสกอบบัตรสังคมครบประเภทการลางยูไกรเปลหายได้บรอดมาเนี่ยมาเนี่ยจุ่มเปะพระบมโนกีวอนกอเมื่อปีเด็กปัจจัยหลังบารมีเกี่ยวกับเรื่องซองผมดอลปรอกขมายมาเนี่ยมาเนี่ยเนี่ยเชื่อพระมิจฉาปริสุเอ้ยละโมพยาปีเด็กให้คริสทานเอรันบรรทุกสถาบันครีบอสัตเอ้ยเป็นนี่เหมือนแมนชิเปิลเนี่ยตระกูลจุมฤทธิ์พรอดก็จะจุดดังครูนไอเกียตีเนี่ยเชื่อไอกิตาบุคคลพยาปีเด็กหลังกูชกดังตามลานฟูดเรนเจอร์ไดเต้าการปราทุกตุนกรอบตุนเชียร์ชีบแบบนี้เนี่ยเชื่อพุทธเจ้าเพียบประตูเพียบประมาณอย่างครั้งคือโปรทั้งไงจุดเรียคือพระมจ่าอิสุตรงอายิงมาปังหายองตรงขนมวิเดตีเนรอกเนียกำปงแต่เลยครูนสมครบเจยบังฮับบังฮับท่าซัดจืออ่านคอดอกใบสมเจยบ่าจำปุกดอกใบคอดอกใบจะยังอ่านเขาเอาตาตามแล้วกลุ่มใบโดยที่ดาโนเปย์ไงมันเหม็นดอยซีพักเล่งหลับแบงเมียนใส่งี้ดาวชลุปรากายหนึ่งสเนียนนี้นุลัยขอบคุณบัดเนี่ยชื่ออาจุยปูรอดได้มันบัดจำนายลุยมาเซนก็หอมก็อาจุยบานได้การจุยแบบนี้เตรียมเตียตรอยเนี่ยชื่อมีนสุชันเตะในโยบายอย่างเรื่องมอมรู้เนื้อเรื่องต่ำกลางคุณตำไลชีวิตเนื้อทานสู้ชีวิตเนื้อทานสู้รู้ขมีนกาตันน้ำจึงขณีดังตะไรโรคกำไนบังอุดสัญญาบัดสวายโรคเลียบสการะหรือชลุปรากายชนีนี้ยกชนะยกจันโดยกำปองผู้สักไทยนี้เต้สกามาเพียบตังนุชิสกามาเพียบระบบจุนโรคซีเปลยกเต้เ
អ្នកជឿមិនត្រូវគួចងមិត្តមិនគួចងមិត្តជាមួយនឹងជនរកស៊ីពេលយកឡើយពីព្រោះអ្នកជឿជាកូនរបស់ពលឺចុះទៅធ្វើទៅបដិសេធវិញសូមគ្រប់ជឿសិសៅចណាជួយអានខ14ជាខចុងក្រោយរបស់មុនយើងបញ្ចប់មេរៀនរបស់យើងសូមជួយបាទពីរ៉ូមចំពោះ13ខ4គឺត្រូវប្រដាប់ខ្លួនដោយព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទវិញហើយកុំឲ្យគ្រប់គង់13និងបំពេញសេចក្តីបងប្រាថ្នាខាងឯសាច់ឈាមឡើយអរគុណបាទត្រូវប្រដាប់ខ្លួនដោយព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទការតុបតែងអង្គដោយព្រះអង្គម្ចាស់យេស៊ូវគ្រីស្ទជាការចិញ្ចឹមបីបាច់រក្សាមនុស្សវិញ្ញាណក្នុងខ្លួនមនុស្សខាងវិញ្ញាណក្នុងខ្លួនអ្នកជឿឲ្យមានផាសុកវិហារពាក្យថាផាសុកវិហារនឹងមានន័យថារស់នៅប្រកបដោយក្តីអំណរក្នុងអាយុបុត្រទាំង4មានអំណរផ្លូវកាយអំណរផ្លូវវាចាអំណរផ្លូវចិត្តនិងអំណរផ្លូវវិញ្ញាណតាមស្មារតីក្រឹត្យវិន័យថ្មីនេះអ្នកជឿត្រូវតុបតែងអង្គរៀងរាល់ខ្លួននឹងរៀងរាល់ថ្ងៃដោយព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទរួចហើយផ្សព្វផ្សាយអំណរនៃព្រះបន្ទូលជូនពលរដ្ឋក្នុងប្រទេសទាំងមូលប៉ុន្តែជាក់ស្ដែងអ្នកជឿទាំងអស់រាប់ទាំងលោកខ្ញុំផងសុទ្ធតែមិនបានបំពេញបំណងក្រឹត្យវិន័យមួយនេះឲ្យបានល្អទេទោះបីអ្នកជឿប្រព្រឹត្តមិនបានដូចក្រឹត្យវិន័យនោះទាំងស្រុងក៏ដោយការខិតខំប្រព្រឹត្តបានខ្លះអាចជួយពលរដ្ឋក្នុងនគរឲ្យមានជំរឿរវាងរក្សាទុកទម្លាប់ចាស់ឬយកជំនឿថ្មីចំពោះព្រះម្ចាស់យេស៊ូវគ្រីស្ទបាទបរិថាតបាយស្ដីអំពីអ្នកជឿនឹងរត់ក្នុងពេលនេះសន្មតថាចប់ដោយសង្ខេបទៅប៉ុណ្ណេះហើយសូមប្រពោដែលប្រពៃព្រះជាម្ចាស់ដែលហូរស្រក់ពីឋានសួគ៌មកកើតមានដល់បងប្អូនរត់នៅរត់គ្នាគ្រប់ទិន្នទីវាត្រីត្រីកុំបីឃ្លៀងឃ្លាឡើយអាមែនអរគុណបងតបហើយសូម